오랜 기간 수백억 원의 지방세를 체납했던 골프장들이 제주도에 강력한 처분해 밀린 세금을 납부했습니다. 제주도는 지방세를 체납한 골프장 4곳에 대해 지하수 시설을 압류하거나 부지 등을 공매 처분해 체납액 193억 원 가운데 178억 원을 거둬들였다고 밝혔습니다. 모 골프장의 경우 지하수 시설이 압류되자 밀린 세금 68억 원 가운데 50억 원을 납부했고 또 다른 골프장은 전체 부지에 대한 공매가 진행되자 밀린 세금 98억 원을 최근 완납했습니다.